白雞寮，白雞寮，白雞寮，內埔仔，溪洲、溪平、源潭啊，嘿，鹽水窟、蚵仔、大園、蚵仔嶺、田仔坑、六花灶、歡喜路、嶺尾、後山梁啊，後山田啊，大坪、井仔頭，過來無地潭、土豆寮啊，叫做土豆寮啊，過來下坪，中心崙咯吼。伊這款的有咧，你講張心崙、張心崙，嘿，張心崙，頂坪，長下寮、熱厝、番仔路區、坪頂、牛舍、菜場頂、下菜公坑、頂埔仔、溪仔、埔頂、頂菜公坑、山頂、雙連井啊，五心寮、溫水溪仔、田尾、尖東仔、桃仔社。嗯。啊，這半天寮他無講。抑閣有半天寮，半天寮佇面頂爾。巴拉那、埤仔面、桃園、啊，竹頭尾、泉州厝、石草田、坎跤、軟凹、寮厝、圳頭，這有一个特殊的名，𪜶就是講講圳頭仔，山頂彼个講圳頭仔對，嘿，伊袂講圳頭啦，伊會講圳頭仔。按呢叫啊？叫蚵仔是還是礐仔？人嘛講蚵仔。蚵仔吼，嶺尾嘛，攏愛念著。嶺尾。嘿。蚵仔嶺咧？蚵仔嶺嘛是嶺蚵仔。啊，蚵仔嶺有啥叫蚵仔嶺？較早有種蚵仔無？我毋知啊。啊，你無人攏叫蚵仔嶺？嘿，咱啊，咱人阮來就攏講蚵仔嶺，我知。石頭田啊，石頭田。石頭，石，人彼講愛講石頭田啊。石頭田啊嘛，嘿啊。